과거는 우리에게 등대와 같소. 과거가 없다면 우리의 미래는 어둠에 뒤덮이고 말 겁니다. 이 벽화는 우리에게 과거를 다시 떠올리게 해줄 거예요. 우리가 지나온 과거 중에서 한 가지 이미지를 뽑아내 그린 거죠. 과거 중에서도 가장 핵심적인 이건 역사적으로 아무 의미가 없는 거다. 누가 이런 걸 그리라고 한 거냐? 정말 고마워야. 이 녀석을 다시 탈 수 있다니. 최고의 선물이야. 네 도움이 필요하다. 엄청 급해. 크리타리움 감옥에 문제가 생겼다. 문제요? 누구 짓이에요? 기술자? 가마돈의 아들들? 또 누가 있더라? 아니야. 그게 덩치 큰 녀석. 최악이군요. 바로 갈게요. 먹을 거 없어요. 필기 마스터가 왔으니까. 오랜만이다 덩치. 오늘 기분이 좀 안 좋은 것 같은데 나랑 놀아볼래? 경제력 찾아서 떠나야 해. 길을 비우며 소리쳐봐. 나 여기 있어 덩치야. 시간이 없어. 괜찮아. 계획이 좀 틀어진 거야. 덩치가 둘이 됐네. 나한테 맡겨. 이러다가 다 무너지겠다. 누구도 필승의 배틀 이제 시작! 식은 죽 먹기지? 생각해봤는데 그냥 두거라. 기껏 드릴 머신일 뿐인데 무슨 일이 있겠어?